హలో మామా, వెల్కమ్ టు మై ఛానల్ తెలుగు బ్లాగ్స్. మామా వ్లాగ్ అయితే స్టార్ట్ కాబోతుంది మామ. ఈ గ్యాప్లో అయితే మీరు సబ్స్క్రైబ్ చేసుకోండి మామ. బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకోండి మామ. అప్పుడైతే నేను పెట్టే వీడియోస్ ప్రతి ఒక్కటి మీకు మీ వారికి చేరుతాయి మామ. లెట్స్ గో మామ. ఇదే మామ మన మీటప్ ప్లేస్. ఈరోజు అసలు వ్లాగ్ ఏంటంటే, మా ఫ్రెండ్ గారు నాకు ఫోన్ చేసిండు. మామ ఎక్కడున్నావు మామ అంటే, ఇక్కడ బయటనే ఉన్నా అన్నోళ్ళే, వాడు మన మీటప్ ప్లేస్కి రా అని చెప్పిండు. ఎందుకురా అంటే, నా బండి గిట్ల కొంచెం రిపేర్ ఉన్నది. దాన్ని రిపేర్ చేయించాలి మామ. ఆ ముంగట బ్రేక్ పట్టుకుంటాను, ఏమన్నా పట్టుకుంటాను. వాడు వస్తా అన్నాడు. వాడైతే ఇంకా రాలే, మరి వాని కోసం వెయిటింగ్. చూద్దాం, మరి వచ్చేలాగా చూద్దాం. వచ్చిండు మామ. अरे यार, अरे गाड़ी को क्या दिक्कत हो गया? ब्रेक जाम हो रहा है. ये आया क्या ब्रेक? क्या शायद, अरे ये पैड वाले है ना, इस पर दिक्कत शायद. और कुछ दिक्कत है क्या इसके अलावा? अरे शायद ये इंडिकेटर नहीं आ रहा यार, एक बार देख ले. वो वाला सही है. इसके अलावा कुछ प्रॉब्लम है क्या? चले वही करवा के आते. चल तू एक बार चला के देख ले. सुन, अभी मैं टेस्ट ड्राइव करूँगा इसको. మామ ఇప్పుడు చూద్దాం మామ. ఇప్పుడు మన ఈ బండికి ఏమేమి ప్రాబ్లం ఉన్నాయో చూసి, మన ఒక అన్న ఉన్నాడు, తెలుగు అన్న. ఆ అన్న దగ్గర తీసుకుపోయి చూపిద్దాం బండి. चले चल, तू आगे चल, उसमें पेट्रोल नहीं है. चल సంబరం చూడు, సంబరం. ఏ మెల్లపోయినా బాబు, బండి ఎక్కే స్కిడ్ అవుతుంది. మొత్తం బండి ఇచ్చిన కర్మానికి మొత్తం దుమ్ములేపుకుని పోతానుగా మామ. ఈ బండికి అయితే ముంగళ వైపు పట్టుకుంటుంది మామ, పట్టుకుంటుంది. ఒకసారి మీకు చూపిస్తా ఎంత దూరం పట్టుకుంటుందో. అరే ఆగే బ్రేక్ సही नहीं है यार तेरा మామ. ఈ ముంగళ బ్రేక్ దూరం పట్టుకుంటుంది మామ. ఇప్పుడు నా బండికి ఇట్లా కొత్త నడిపింది అనుకో, చూసినా మామ, బ్రేక్ కరెక్ట్ లేదు మామ. अरे ये अच्छी यार, कब का है? अभी लिए क्या? अरे मेरे को भी चाहिए यार. अरे नहीं यार, मेरे गाड़ी को మామ ఇది మన బండి మీద సూట్ కదా మామ. మన హ్యాండిల్ మొత్తం కరెక్ట్ ఉన్నాయి కదా. మన బండి మొత్తం చూపే మామ, మొత్తం బురద, మొత్తం గలీజ్ అయిపోయింది మామ. ఒకసారి దీన్ని వాషింగ్ తీసుకోవాలి మామ. వాషింగ్ తీసుకొని కానీ ఎన్ఎస్ డ్రైవింగ్ అయితే ఆ ఫీల్ ఏమి ఇయ్యరు మామ. ఎంత కంఫర్ట్ ఉంటుంది అంత కంఫర్ట్ ఉంటుంది మామ. ఈ బండికి ఒక ముంగల్ బ్రేక్ ఒకటి, ఈ క్లచ్ కూడా అంతా కరెక్ట్ లేదు. దీనికి క్లచ్ పెట్టి పోయినట్టున్నాయి. మనకు తెలిసిన ఒక అన్న ఉన్నాడు ముంబైలో, ఇది మన రిపేర్ ఇవన్నీ వేసేది అన్ననే. మన బండికి ఏమున్నా కానీ అన్ననే చూసుకుంటాడు. ప్రతి ఒక్కటి బుల్లెట్ ఇక్కడ. నేను చెప్పినా నిన్న మా ఒక వ్లాగ్లో, బయటకు వస్తే ఎవరికి చెప్పకుండా రండి మామ అని చెప్పిన. మా ఫ్రెండ్ గారు వాళ్ళకి చెప్పొచ్చిండట. వాళ్ళు ఇప్పుడు ఫోన్ చేసి, మామ నాకు సమోసా కావాలి మామ అంటున్నాడట. మళ్ళీ వాని కోసమే మళ్ళీ ఇంత దూరం వచ్చినాం సమోసా కోసం. 2 కిలోమీటర్లు మామ. వీళ్ళకి ఏం చెప్పాలి, సమోసా కోసం 2 కిలోమీటర్లు. ఇది ఒకటి స్టాండ్ కరెక్ట్ పడది మామ. ఫస్ట్ చూసుకోండి మామ, స్టాండ్ కరెక్ట్ ఉందో లేదో, లేకపోతే బండి కింద పడుతుంది. ఇది బండి తీసుకొని పెట్టిండు కదా.
వీడు చూడు బండి ఇండికేటర్ తాకుతుంది కానీ మామ బైక్ రిపేర్ కోసం అమ్మినా కానీ ఆ షాప్ క్లోజ్ చేసింది మామ. ఎప్పుడైనా టైం ఉన్నప్పుడు వద్దాం, వచ్చి మళ్ళీ ఒకసారి బైక్ రిపేర్ చేయించుకొని పోవాలి. లేకపోతే ఆ బైక్ అట్లనే ఉంటుంది ఇక, అదంతా బాగా ప్రాబ్లం అవుతుంది ఇక. ఇప్పుడు మనం NS 125 డ్రైవ్ చేస్తున్నాం మామ. ఈ బండి ముంగ బ్రేక్ పట్టుకుంటుంది, కొంచెం కేర్ఫుల్గా డ్రైవ్ చేయాలి దీన్ని. చలే వాడు మన బండి వేసుకొని వెళ్ళిపోతాడు, ఈ బండి పోదు. अरे चले पेट्रोल पंप के लिए क्या हुआ? ओ బండి మొత్తం బ్రేక్ పట్టుకుంటుంది, ఇది ముందుకు అస్సలే పోతలేదు. ఇట్లా ప్రతి ఓడు రాంగ్ రూట్లో వేస్తాడు. अरे समर्थ पेट्रोल नहीं है कैसे? हाँ घुमाऊं? हाँ ठीक है पहले गाड़ी चल गाड़ी మామ మీకు ఒక ప్లేస్ చూపిస్తే ఇప్పుడు ఇక్కడ మా దగ్గర కాడి అని ఉంటుంది, ఇక్కడ మాకు ఫేమస్ ప్లేసు. కొంచెం వాటర్, కొంచెం పీస్ఫుల్గా కూర్చోవచ్చు. అక్కడ ప్రేమ జంటలు ఉంటారు, ప్రేమ జంటలు. వాడిన బండి చిన్న పొరాలకు ఐస్ క్రీమ్ దొరికితే లేతారు, నా బండి అట్లా వేస్తున్నాడు. సింగిల్ పోతే మజా రాదు మామ, ఇట్లా ఇద్దరిద్దరు పోతే మజా వస్తుంది. ట్యాగ్ చేయండి మామ ఇలాంటి పార్ట్నర్ని. మామ ఈ బండి బీటింగ్ వస్తుంది మామ, NS 125 కానీ క్రేజీ అంటే క్రేజీ బీటింగ్ వస్తుంది. ఇప్పుడు మీకు చూడు, NS 200 కన్నా క్రేజ్ వస్తుంది ఇది బీట్. NS 200 కన్నా క్రేజ్ వస్తుంది. ముంగట ప్రేమ జంట. ఇక్కడ అయిపోయిండు. మనం ముందే చెప్పిన అదే ఫస్ట్ పెట్రోల్ బంక్ పెట్రోల్ కొట్టించుకొని ఎక్కడికైనా పోదామరా అంటే లేదు నా బండి పోతుంది, బండి మళ్ళీ మంచిగా ఇస్తుందట. మరి నా బండి మరి ఆన బండి అంటే అయిపోయింది. మరి వెయిటింగ్ చేద్దాం ఆ వన్ కోసం.
కాదు కానీ నైట్ కదా కూలే ఉంటుంది. వాడు చూడు గేర్లు ఎత్తే ఎట్లా మొత్తం గేర్లు ఎట్లా ఎత్తానంటే కడ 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 అంటున్నాయి. ఆల్రెడీ డెకరేషన్ స్టార్ట్ చేశారు కదా, డెకరేషన్ లైట్ పెట్టారు. మొత్తం బండి మొత్తం థర్డ్ గేర్లా సెకండ్ గేర్లో ఉంటాను. నాకు డౌటే పక్కా బండి పోతుందా పెట్రోల్ బంక్ రాక మళ్ళీ దాన్ని టో కొట్టేది పక్క. ఆ బండితో ఇట్లా కార్నరింగ్ చేస్తా అంటే ఎంత మాట్లాడుతున్నా అంటే నేను మీకు చెప్పిన కాడి చూపిస్తా అని. కాడి అంటే నీకు స్టార్టింగే చూపించినావా మామ, నీకు మా ఫ్రెండ్స్ ఇద్దరం కలిసి మీట్ అవుతామని చూపించినావా, అదే ఇది మామ. మళ్ళీ అంత పెద్ద కొత్తగా ఏం లేదు ఇలా. ఇక్కడ ఏం స్పెషల్ అంటే ప్రేమ జంటలు ఉంటారు. అప్పుడప్పుడు మనకు ఇక్కడ వచ్చి కొంచెం నేత్రానందం పొందవచ్చు. ఈ బ్లాగ్ అయితే ఇంతే మామ, నెక్స్ట్ బ్లాగ్లో కలుద్దాం మామ. ఇక్కడ ఎంత మంచిగా ఉంటుందో. థ్యాంక్స్ ఫర్ వాచింగ్ మామ. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.